年年歲歲，年年過。 一年一歲，好康多，好康多。 你也知呀，聽得。實在寒窗苦難熬，苦難熬。瓊花夢裡掉金鰲，掉啊金鰲。司馬高機催啊前途，催前途。記得教我心相交，心啊相交。 君子伯，你做毋著國事，念毋著了啦！ 麼个念毋著啊？ 方才講个係新科狀元大老爺个口白。 哦，你也知啊，𠊎講个係新科狀元大老爺無啊？ 真經講係大老爺無？ 你就毋知哦。看，這係麼个？ 喜餅啊，有麼个稀奇呢？ 嘿，就講你毋識貨。𠊎講啊，大老爺前幾日新婚，你知無啊？ 𠊎知啊，討了劉屋長个姑娘。 欸，愛喊夫人。 哦，愛喊夫人哦。君子伯，你有去食喜酒哦？ 喜酒啊，哈哈哈哈，喜酒有麼个厲害啊？這盒正要緊，你來看。這雖然啊係樸素个喜餅，毋過這幾日你有看著麼个人拿出來無啊？毋係凊凊彩彩就有个，這就證明𠊎君子伯可是係老資格，知無？ 哦，原來喜酒摎糕餅都毋係重點，有分量正係真。 哦，學精个啊！小君子，過來。看你平時恁聽話，這餅啊，就分你一垤。 多謝君子伯。君子伯，你个較大垤還做得分𠊎一息仔無？ 分若骨頭啊！這係難得个喜餅欸，看你啊，摎𠊎有一息仔交情，正分你一垤食看啊！賰一垤啊，當然愛𠊎自家愛食。 哦，承蒙君子伯。這糕餅當好食呢。 小君子啊，食忒咧，好來辦公事啊！ 哦，好，好，好。 看裡背肚啊，有麼个事情愛做。 遵命。敬之伯，𠊎看裡背肚个犯人盡衰過呢，係毋係有當多个故事啊？ 哦，該是當然有哦，麼个監牢裡肚無故事啊？ 講一個來聽看啊！ 哦，你愛聽啊？該敬之伯，𠊎就講一個有悲有喜个，講分你聽。𠊎做敬之管牢囚，犯人見𠊎幾多愁，有錢个係𠊎朋友，無錢个係𠊎對頭。長棍打來短棍去，打不休，來罵不休，麼人敢做𠊎對頭無？𠊎對頭。做人毋驚死， 正來做敬之。 有人敬做敬不分， 毋知犯人幾該死。 毋著，係敬之幾該死。 哈！大膽！小敬之，去處理一下。 遵命！方才麼儕講話啊？ 哎喲，哎喲，哎喲！ 哼，看麼儕還敢駁嘴，犯人啊，真正該死！ 小敬之啊，各縣你跈在𠊎身邊做事啊，毋係大家个。毋過，今日還有一件事愛處理。 還有一件？ 嗯，該名安到李奇个老犯人，到𠊎監中當多年，這飯錢、水錢、油錢、坐車錢，半隻影仔都無見過。不免喊佢出來，摎佢算數算數啊咧！提人過來！ 遵命！哎，裡背肚个李奇啊，編號0001937，出來見人囉！ 哦，天哪！冤枉啊！一言難盡啊！此人該凶啊犯啊，天不容情啊！羅漢啊，有苦無處伸冤啊！佢傷人，下落不明，生死不知。無奈之下，逼問婢女春花，無想到佢煞到花園跳井來死啊！可恨楊氏一張狀紙告到公堂，誣賴𠊎強姦不成，殺人滅口，就連該縣官府老爺也受賄，將𠊎屈打成招啊！哎呀，蒼天啊，蒼天！這世頭還有公理在無？敢係巡按大人激走啊身啊，秋後錯啊結，𠊎係該無命人啊！冤枉哎呀命啊！𠊎毋驚啊！ 你驚麼个啊？ 就驚啊！就驚警察啊，派人來刑法緊啊！將身錯啊了，敢問啊，哎呀，警察喊啊𠊎，為何啊人啊？敬之大哥在上，犯人拜揖。 毋使，該片坐。 不敢。 哈哈哈，係你錯，你就坐啊。 老漢不敢嘛。 𠊎講啊，這位大叔啊，𠊎講你該片坐，你就坐。再講毋敢啊，𠊎就打你這衰人啊！ 多謝敬之大哥啊！ 後生仔，䟘起來！嘿，尊老敬賢。不知敬之大哥喊犯人出來有何事情啊？ 𠊎講李大叔啊。 哎呀，不敢啊。 嘿，𠊎就照實講，自從啊，你到𠊎間中，這飯錢、水錢、油錢、車車錢，半隻影都無看著。喊你出來，拿出1000兩，分𠊎敬之打點使用，你講仰般啊？ 哎呀，敬之大哥啊，自從𠊎到此，並無親戚朋友弟兄前來探望，哪有麼个銀兩好送分大哥啊？ 哈！並無親戚朋友摎兄弟前來探望啊？ 正係啊。 難道係𠊎講忒多了啊？驚手頭無方便。既然無1000兩，今日𠊎做好心，看你係老人家，該就500兩，500兩。 500兩，老漢也無啊。 麼个啊？你毋係賣馬匹个大商人，仰會連500兩个零花錢也無啊？好，日有宴客，天有陰晴，𠊎分你分佢300兩，300兩也做得。啊哦，毋會連50兩也無啊？ 也無啊。 嘿！你這了錢貨講得出，了無實，講到𠊎嘴都酸了，連一碗粄圓湯都食毋著，譴死𠊎啊！ 大叔啊，你有幾多錢銀就交幾多出來，免得皮肉受苦啊！ 老漢正經無錢，就請敬之大哥高抬貴手啊！ 可恨啊！毋過摎你討一息息，有幾多就交幾多，多少分𠊎使用。假使無半仙錢，𠊎就摎你吊起來！ 假使無半仙錢，就會將𠊎吊起來無？ 正係，𠊎來！一掌打到你氣內橫，到𠊎肝臟無打點，窮人只配半條命。 公文之中，好修行啊！𠊎喊一聲金官爺！𠊎噭啊！噭一聲啊！敬之大哥啊！啊！𠊎漫步天涯去啊，哥哥啊！將你打在刑具上，一垤石板安胸膛，白髮困在將軍厝。 大人啊！鐵釘釘等死具上。哼！李大叔啊，愛想清楚哦！𠊎敬之好比閻羅天个閻王，你好比命懸一線个衰鬼，就等判官爺吊若个魂。恁樣敢講無錢無啊？ 老漢正經無錢啊！ 無錢！𠊎看你正經毋驚死，小娟子，看佢人挨到哪攏食。 好！ 大人，大人，大人饒命啊！ 金子伯，𠊎看這老漢呢，正經無錢啊！佢一身个骨頭，難道正經會打死無？ 唉，你知麼个啊？無打無刑，仰會有好康个？你看啊，其他人犯目金金在該看。啊，這就交分你。𠊎啊，先去食幾杯酒，補一下火煙。你啊，摎佢好好算數啊咧！愛算較貴兜仔。 大人饒命啊！ 哎喲，還夭壽哦！佢落去啉酒博菸，專門留壞个事分𠊎啊！哎喲，到底這係刑佢還係笑𠊎啊？ 饒命啊！ 毋係死个吧？你去！大嫂！哎喲，阿姆哀喲！𠊎毋管了啦，𠊎也愛落去食賊，這摎𠊎無相干！ 想𠊎李分人吊起來，仰能挨到天光啊？